అందరికీ కనిపిస్తుంది అనుకుంటాను. కనిపిస్తుంది ప్రభుజీ. ఒక్క నిమిషము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. రాధాష్టమి, శ్రీమతి రాధామాయి జన్మదినము. సో వాళ్ళ జననం ఇది భద్ర మాసంలో, భాద్రమాసము, వృషభాను, రాజా వృషభాను, వృషభాను సుతే దేవి ప్రణమామి హరిప్రియ, తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి, వృషభాను సుతే దేవి ప్రణమామి హరిప్రియ. సో వృషభాను మహారాజు ఎట్లా నందమహారాజు సో పుత్రుడుగా శ్రీకృష్ణుడు జన్మించింది. సో నందమహారాజుకి చాలా ఆత్మీయులు బర్సానా, అక్కడ వాళ్ళ ప్యాలెస్ ఉన్నది వృషభాను. సో వాళ్ళ పుత్రిగా వాళ్ళు లీలలా చేసింది శ్రీమతి రాధారాణి. సో చెప్తుండేది, వృషభాను ఒకరోజు యమునా నదిలో వాళ్ళు స్నానం చేసేదానికి వచ్చారు వాళ్ళు. అప్పుడు వాళ్ళు ఒక తావరపు నుండి వచ్చే బంగారు ఇది గోల్డెన్ లైట్, సో ఎంతో చాలా ప్రజ్వలించే ఇది వాళ్ళకి కనిపిస్తుంది. వాళ్ళు కూడా సంపూర్ణంగా ఏది ఇది ఎక్కడి నుండి వస్తూ ఉంది, ఇంత వెలుగు ఎక్కడి నుండి వస్తూ ఉంది. చూస్తే ఆ తావర పువ్వుల అక్కడ ఒక చిన్న పాప, చిన్న అమ్మాయి, సో రాధారాణి సో పుట్టింది. అలాగే చాలా లీలు నేను కూడా వినింది లక్ష్మీదేవి రాధారాణి విస్తరణాలు. సో వాళ్ళందరూ చాలా ఎక్కువగా ఈ విధంగానే వాళ్ళకి భగవంతుడు శ్రీరామచంద్రునిగా అవతరించినప్పుడు, లేకుంటే వేరే వేరే రూపాల్లో భగవంతుడు అవతరించినప్పుడు భగవంతుడిది ఒక విధంగా తల్లి తండ్రులు వాళ్ళ ద్వారా, తల్లి ద్వారా భగవంతుడు వచ్చేది. అయితే ఈ శ్రీమతి రాధారాణి లేకుంటే లక్ష్మీదేవి వీళ్ళ రూపాల్లో చాలా ఎక్కువగా ఇది ఎక్కడో వాళ్ళు దొరికేది. వాళ్ళు ఆల్రెడీ వాళ్ళు అట్లాగే వాళ్ళు దొరుకుతారు వాళ్ళకి. ఇప్పుడు సీతాదేవి కూడా వాళ్ళ జనక మహారాజుకి దొరికింది అని వింటాము. సో రాధారాణి శ్రీమతి రాధామాయి, సో వాళ్ళు కూడా ఈ విధంగా వృషభానుకి వాళ్ళు ఒక యమునా నదిలో ఒక తావరపులోగా వాళ్ళ చిన్న పాప దొరికింది వాళ్ళు. సో వాళ్ళకు ఏ పిల్లలు ఉండలే, సో వాళ్ళు తీసుకొని వస్తారు ఆ కుమార్తెని, ఆ చిన్న పాపని. సో అక్కడ క్వీన్ కీర్తిద జయ వృషభాను జయ కీర్తిద. సో మనకు జయ కీర్తిద అంటే వృషభాను వాళ్ళ భార్య, వాళ్ళు రాధారాణి తల్లి అవుతారు వాళ్ళు. సో ఆ ఒక భాగ్యము, ఆ ఒక ఇది ఈ గొప్ప భక్తులు వృషభానుకి కీర్తిదాకి దొరికేది. సో అయితే ఒకటి వాళ్ళు చూశారు, వాళ్ళు ఏం చూశారు, అంత ఇది అందంగా ఉంది ఈ పాప, అన్ని లక్షణాలు అన్ని ఇది మంచి ఇది ఉంది. అయితే ఒకటే ఏది అంటే ఆ పాపకి
కన్ను మూసింది, కన్ను రెప్పలు మూసింది. సో గుడ్డిగా అనిపిస్తుంది. ఇది పైన ఇది ఏమి ఇది ఈ పాప ఇది కన్నులో తెలియదా ఈ పాప ఇది కన్నులు మూసుకొని ఉంది కదా ఇది అని చూస్తున్నారు. సో ఇది చూపిస్తుండేది. ఫస్ట్ గా వాళ్ళు లెఫ్ట్ సైడ్ మనం చూస్తుండేది వృషభానుకి ఒక తావర పూల ఈ పాప శ్రీమతి రాధామాయి కనిపిస్తుంది వాళ్ళు. సో వాళ్ళు తీసుకొని వస్తారు, వాళ్ళు ప్యాలెస్కి తీసుకొని వస్తారు. సో చెప్తారు ఆల్మోస్ట్ 1 సంవత్సరమే పడుతుంది. 1 సంవత్సరమే శ్రీమతి రాధారాణి వాళ్ళు చిన్న పాపగా వాళ్ళు కన్ను తెరలే, వాళ్ళు కన్ను తెరక వృషభాను కీర్తి దగ్గర డెఫినెట్లీ ఏమి ఇది మా పాపకి ఏమి ఇది రోగమా, ఏమి ఇది ఎలాగా ఇది ఏమి ప్రాబ్లమ్ ఏమో, కన్ను మూసే ఉంది కదా, కన్ను ఓపెనే కాదు కదా, ఇది ఏమో ట్రై చేశారు, ఏమీ లే. సో తర్వాత చెప్తారు ఆల్మోస్ట్ 1 year అనుకుంటా, 1 year శ్రీమతి రాధారాణికి అవుతుంది. సో కృష్ణుడు బాలకృష్ణ చిన్న పాపగా నందమహారాజు యశోదమ్మాయి వీళ్ళని విజిట్ చేస్తారు. ఒకరోజు వాళ్ళు వీళ్ళని సందర్శనం చేస్తా వస్తారు వీళ్ళ ప్లేస్కి. దీనికి ఫ్రెండ్సే, చాలా క్లోజ్ ఫ్రెండ్స్ వృషభాను నందమహారాజు, నందమహారాజు. సో వాళ్ళు వచ్చినప్పుడు కృష్ణుడు ఇక్కడ ఈ పాప వీళ్ళంతా మాట్లాడుతున్నారు. నందమహారాజు, యశోదమ్మాయి, కీర్తిద మహారాణి, వృషభాను అంత వాళ్ళు బిజీలో ఉన్నారు. ఒక సమయంలో శ్రీకృష్ణుడు ఈ పాప ఇక్కడ చిన్న పాప రాధారాణి ఉన్నారు, అక్కడ వస్తారు. సో వచ్చిందే చెప్తారు అప్పుడు ఆ రాధారాణి కళ్ళు తీసింది. అంటే ఫస్ట్గా ఈ భౌతిక మనకు ఇప్పుడు ఈ భగవంతుడు అవతరించే లీలలో భౌమలీల దీంట్లో ఫస్ట్గా నేను శ్రీకృష్ణుడిని చూడాలి, ఇంకెవరిని చూడను, నేను ఏది కూడా ఇంకెవరిని కూడా చూసే అవసరం లేదు. అంటే రాధారాణి ఇది టాప్ మోస్ట్ డివోట్. సో వాళ్ళు టాప్ మోస్ట్ భగవంతుడు ఆహ్లాదిని శక్తి. సంపూర్ణంగా ఎప్పుడు కూడా వాళ్ళు శ్రీకృష్ణుడి పైనే వాళ్ళ మనస్సు సంలగ్నం ఒకట్లే. సో కృష్ణుడే వచ్చాడు ఇప్పుడు ఇంకొచ్చినాక. సో అప్పుడు వాళ్ళు కళ్ళు ఫస్ట్ టైంగా ఆ పాప వాళ్ళు కళ్ళు తెరిచింది. సో మేము మోస్ట్లీ నేను ఆలోచిస్తాం ఎలా వాళ్ళు తెలిసిందే వాళ్ళకి దివ్య అస్తిత్వము, దివ్య ఇది వాళ్ళు భగవంతుడ ఇది నిత్య సంగాతి, కృష్ణుడు ఆహ్లాదిని శక్తి. ఒక విధంగా వాళ్ళిద్దరూ ఒకటే, రాధాకృష్ణ ప్రణయ వికృతి, ఆహ్లాదిని శక్తి. సో ఏదో ఒక కారణాలు ఎనీవే. సో శ్రీమతి రాధారాణి అప్పుడు కళ్ళు మూసిండే కళ్ళు తెరుస్తారు వాళ్ళు. అది ఇక్కడ రైట్ సైడ్ మేము చూస్తున్నాం. శ్రీకృష్ణుడు బాలకృష్ణ రూపంలో శ్రీమతి రాధారాణి. ఇన్ఫాక్ట్ ఒక స్టోరీ నేను వినింది శ్రీరంగంలో ఏదో ఒక గొప్ప భక్తులు స్టోరీ. శ్రీరంగనాథ చిన్నమూర్తి నమ్మ పెరుమాళ్ అని చెప్తారు అనుకుంటా. సో ఆ మూర్తిని తీసుకొని వెళ్ళింటారు. ఎవరు తీసుకొని వెళ్తారు? ఈ ఢిల్లీ రాజు తీసుకొని వెళ్ళి చాలా సమయం, మేబీ 50 years 180 years ఆ సమయం ఏమో అనుకుంటా. సో ఆ మూర్తి లేరు అక్కడ శ్రీరంగనాథ మందిరంలో. ఆ మూర్తిని దాచిపెట్టారు. పెద్ద మూర్తిని మోస్ట్లీ తిరుపతి ఇక్కడ తీసుకొని వెళ్ళారు అనుకుంటాను, ఇంకొక స్థలానికి. చిన్న మూర్తిని వీళ్ళు తీసుకొని వెళ్ళారు. సో అది భగవంతుడు ఒక జాయ్ రైడ్, ఒక విధంగా వాళ్ళు ఢిల్లీ సుల్తాన్ని తీసుకొని వెళ్ళారు. సో తర్వాత వాళ్ళు తిరిగి తీసుకొని వస్తారు అనుకుంటాను. ఆ మూర్తిని తీసుకొని వస్తేనో వాళ్ళకి చాలా కన్ఫ్యూజన్ ఉన్నాయి. అంటే చాలా మూర్తిలో అలాగే ఉంటుంది. చిన్న మూర్తిలో మీరు చూస్తే ఉత్సవ మూర్తిలో అన్ని మందిరంలోనూ ఒకే విధంగా కనిపిస్తుంది చిన్న మూర్తిలో. సో భక్తుల నడుమ కొంత కన్ఫ్యూజన్ ఏమో అవుతుంది. ఎగ్జాక్ట్ కంప్లీట్ డీటెయిల్స్ తెలియదు. నాకు ఎంత జ్ఞప్తి ఉంది, ఎంత నాకు చెప్తున్నాను. సో ఆ మూర్తిలో యావది మన నమ్మ పెరమాళ్, మా భగవంతుడు మూలమూర్తి ఏది? సో అని వాళ్ళకి కొంత కన్ఫ్యూజన్ ఏమో ఉంటుంది అని చెప్తారు. సో ఆ సమయంలో ఎవరికి తెలుస్తాలే ఏ సాక్షి ఏ విధంగా, అయితే ఒక సాక్షిగా ఎవరికో ఒక అనుభవము, ఒక టెస్టింగ్. ఎవరో ఒక చాలా వయసు ఆయన ఉంటారు, వెరీ ఏజ్డ్ పర్సన్. సో ఆ వయసు ఆయన వాళ్ళు ఈ వాజ్ ఏ వాషర్ మ్యాన్. అంటే భగవంతుడ వస్త్రాలని వాళ్ళు రోజు క్లీన్ చేస్తూ ఉంటారు, వాళ్ళు స్వచ్ఛం చేస్తుంటారు వాళ్ళు.
సో వాళ్ళని పిలిపించి వాళ్ళకి వాళ్ళు టెస్ట్ చేస్తారు. ఎలా టెస్ట్ చేస్తారు అంటే చెప్తారు, భగవంతుడు వస్త్రాలు నాకు ఇవ్వండి. ఆ వస్త్ర ఒక దీని నుండి నాకు ఆ స్మెల్, ఆ సుగంధం, గంధం నుండి నాకు తెలుస్తుంది యావది ఒరిజినల్ మూల నమ్ పెరుమాళ్ మూర్తి యావది, ఇంకొకటి వేరే ಯಾವ మూర్తి. అది భగవంతుడికి ఇస్తారనని, బట్ స్టిల్ ఒరిజినల్ మూర్తి యావది, ఏది వెనకాలి సమయంలో రామానుజాచార్యులు పూజ చేస్తుండ్రో, వెనకాల యమునాచార్యులు, ఇంకా గొప్ప గొప్ప ఆచార్యులు ఆళ్వార్లు వాళ్ళ చేస్తుండింది ఆ మూర్తి అదే స్వయం ఆ మూర్తికి వాళ్ళు టెస్ట్ చేసేదాన్ని, ఫైండ్ అవుట్ చేయడానికి వీళ్ళకి కల్పిస్తారు. సో చెప్తారు, అప్పుడు వాళ్ళ వస్త్రాల నుండి వాళ్ళు తెలుస్తుందంట. కస్తూరి రంగనాథ అని చెప్తారు. కస్తూరి రంగనాథుడిని చెప్పేది. సో భగవంతుడ దివ్యమూర్తి నుండి ఆ కస్తూరి ఆ స్మెల్ కూడా వస్తుందని మేము కూడా వింటాం. సో దాని నుండి వాళ్ళు వాషర్ మ్యాన్ వాళ్ళు భక్తులు, గొప్ప భక్తులు వాళ్ళు ఐడెంటిఫై చేశారంట. వాళ్ళు సర్టిఫై చేశారు అథారిటీస్, మందిర అథారిటీస్కి, భక్తులకి, అక్కడ బ్రాహ్మణులకి, అందరికి ఇదే మూర్తి, ఇదే యాక్చువల్లీ కస్తూరి రంగం పెరుమాళ్ ముఖ్య మూలమూర్తి ఇదే అని వాళ్ళు సర్టిఫై చేశారు. అండ్ జస్ట్ బై స్మెల్. ఆ విధంగా భగవంతుడిది అంత దివ్యమైనది, భౌతికమైనది కాదు, కంప్లీట్లీ స్పిరిచువల్, ఆధ్యాత్మికమైన స్వరూపము, ఆధ్యాత్మికమైన అస్తిత్వం. సో ఏ విధంగా శ్రీమతి రాధారాణి తెలిసింది కృష్ణుడు వచ్చారు అని కళ్ళు తెస్తారో తెలియదు నాకు, బట్ ఎనీవే నాకు జస్ట్ రిమెంబరింగ్ ఒక ఇన్స్టెన్స్, ఆ గొప్ప భక్తులు శ్రీరంగనాథ మూర్తిని మనకి తెలిపింది. ఎస్. సో శ్రీమతి రాధారాణి వాళ్ళ ఈ మూర్తి, ఎలా మనము లడ్డు గోపాల్ అని భగవంతుడు శ్రీకృష్ణుల మూర్తి చూస్తాము, అలాగనే శ్రీమతి రాధామాయిది చిన్న మూర్తి. ఇది బర్సనాలో ఉంటుంది అనుకుంటాను, మీరు విజిట్ చేస్తే బృందావనంలో అక్కడ చూడవచ్చు, బర్సావన టెంపుల్, అక్కడ ఇది శ్రీమతి రాధా రాణిది మూర్తి. జయ రాధా మాధవ కుంజ బిహారి గోపీజన వల్లభ గిరివరధారి. సో రాధాకృష్ణ ఎన్నో లీలలు. సో ముఖ్య లీలలు కృష్ణుడిది శాంతరస, దాస్యరస, సాఖ్యరస, వాత్సల్యరస, మాధుర్యరస. భగవంతుడు ఇవన్నీ తన శ్రీకృష్ణుడి రూపంలో, మూల రూపంలో, ఆది రూపంలో భగవంతుడు చూపేది. సో దాంట్లోనూ అన్ని భక్తుల్లో మాధుర్య రసాల గోపికలు భగవంతుని సేవించేది సర్వోన్నతమైనది. సో దాంట్లో మెయిన్ శ్రీమతి రాధారాణి. సో ఇక్కడ శ్రీమతి రాధారాణి అందరూ భక్తులు, శుద్ధ భక్తులు భగవంతుడి పైన సంపూర్ణ భావ సమన్విత భగవంతుడిని సేవించేది, పూజించేది. సామాన్యంగా భగవంతుడి సేవ వైకుంఠ జగత్తులో ఒక ఐశ్వర్య భావం, చాలా రెస్పెక్ట్ అని అవుతుంది. అయితే గోలోకధామంలో భగవంతుడిది రాగానుక భక్తి అంటే స్పాంటేనియస్ లవ్. యావది ఒక ఆటంకం లేక భౌతిక కాదు, ఆధ్యాత్మికం కాదు, ఏది ఒక భగవంతుడి గూర్చి ఒక యోగమాయ ప్రభావంలో వాళ్ళు విస్మరించి, భగవంతుడు శ్రీకృష్ణుడు నా ఫ్రెండ్, సఖ, లేకుంటే నా పుత్రుడో, లేకపోతే నా ప్రేమి, ఈ విధంగా భగవంతుడు ఒక సేవ, రాగానుగ భక్తి జరిగేది. దాంట్లో కూడా సర్వోత్తమైనది మాధుర్య రసం, రాసలీల శ్రీకృష్ణుడి. సో ఇది మనం అవగాహన చేసుకునేది భౌతిక విధమైన ప్రేమ కార్యకలాపాలు కాదు. భౌతికంగా మనము చూసేది భౌతిక జగత్తులో పురుషుడు, ఒక స్త్రీ, ఒక సంబంధము, ఇది రాంగ్ ఐడెంటిఫికేషన్, ఇది నిజస్వరూపం కాదు. ఇది ఏదో నాకు వెనకాలి ఒక కర్మ అనుసారంగా నేను పొందే ఒక కోరికలు, కామభావన నుండి నాకు ఇప్పుడు ఈ దేహం దొరికింది. మనిషిగా దొరికినప్పుడు ఒక పురుషుడు రూపమో, ఒక స్త్రీ రూపమో, లేకపోతే ఇంకేదో ఒక అన్ని జీవుల్లోనూ ఉంది ఇది అట్రాక్షన్, ఈ సెక్స్ అట్రాక్షన్, మైథున, ఇది భౌతిక జగత్తులో మనని బంధించింది. మైథునాది గృహమేది సుఖం. సో ఎనీవే, ఇది భౌతిక జగత్ ప్రతి ఒక్క జీవుడిని కూడా ఇది ఆకర్షించింది. పుంసాం స్త్రీయాం మిథుని భావమేతది తయోర్మితో హృదయ గ్రంథి మాహు. సో మనకి టైట్ నాట్ ఇది భౌతిక జగత్తులో. అయితే ఇది ఫాల్స్ కాదు. ఇది ఫాల్స్ కాదంటే ఇది ఉన్నది,
అయితే ఇక్కడ వికృత రూపంలో ఒక కవర్డ్ ఇట్లా ఒక ఏదో ఒకటి సహజంగా ఒక విధంగా ఉంటుంది. అయితే మీరు ఇంకేదో ఒకటి ఒక రెడ్ ఎర్ర గ్లాస్ వేసుకుంటే ఎర్రగా కనిపిస్తుంది. లేకుంటే ఒక గ్రీన్ స్పెక్స్ ఇది ఉంటే టింట్ ఉంటే అది గ్రీన్ గా కనిపిస్తుంది. సో ఈ విధంగా భౌతిక జగత్లో మనకి కామభావం మనకి కృష్ణేంద్రియ భోగవాంఛ దారేనాం ప్రేమ్, ఆత్మేంద్రియ ప్రీతివాంఛ దారేనాం కామ్. సో ఈ కామ ప్రేమ ఇది చాలా చాలా డిఫరెన్స్ ఉంది. ఇది భౌతిక జగత్లో మనకు కనిపే ఒక ఇది ఆధ్యాత్మిక మూల స్వరూపంలో ఉండేది ప్రేమము వేరేది ఉంటుంది. సో ఇక్కడ భౌతిక జగత్తు ఇది ఉన్నది, ఈ అట్రాక్షన్ ఉన్నది. ఇది అవుతే ఈ అట్రాక్షన్ ఇది రిఫ్లెక్షన్, ఇది ఒరిజినల్ కాదు. భౌతిక జగత్తులో ఉండే ప్రతి ఒక్కటి కూడా ఒకటి మహామాయ ప్రభావంతో ఉంటుంది. ఆధ్యాత్మిక జగత్తులో యోగమాయ. సో యోగమాయ మహామాయ డిఫరెన్స్ ఉన్నది, చాలా డిఫరెన్స్ ఉన్నది. అయితే కూడా ఇది ఉన్నది, ఈ అట్రాక్షన్ ఉంది. అయితే భగవంతుడిలో ఇది పరిశుద్ధంగా ఉంది, కంప్లీట్లీ స్పిరిచువల్, కంప్లీట్లీ ఆధ్యాత్మికమైనది. ఊర్ధ్వమూలం అధశాఖం అశ్వత్థం ప్రాహురవ్యయం. భగవంతుడు ఈ భౌతిక జగత్తుని ఆధ్యాత్మిక జగత్ గగనం ఒక రిఫ్లెక్షన్ గా తెలిపారు. షాడో, నీడ. సో ఇంకొక రిఫ్లెక్షన్ ఇస్ బెటర్, ఇంకా కంప్లీట్. సో యావది మన భౌతిక భూమిలో లోయెస్ట్ ఉంటుందో ఆధ్యాత్మికంలో హైయెస్ట్. సో ఇది మాధుర్య భావం ఉన్నది, అది స్వకీయ పరకీయ. సో ఈ భౌతిక మన జగత్తులో పరకీయ భావం అంటే ఒక మన వివాహ సంబంధం విడిచి ఉండే ఇది అంత ఇది చెడు. అది మన ఇంకా బంధనం చేస్తుంది, ఇంకా బంధించి మోహించి మనకు రావణుడు సర్వనాశం అయిపోయింది. వాళ్ళకి వివాహం ఉండే భార్య ఉన్నారంతా ఉన్నది. అయితే కామ భావం ఎంత ఎక్కువగా అంటే ఎంతో మందికి వాళ్ళు హింస చేసింది, ఎంతో దేవతా కన్యలు అంతా హింస చేసింది. అంతేమున వాళ్ళు సీతాదేవిని అపహరించే ప్రయత్నించారు, అంతేమున వాళ్ళు సర్వనాశనం అయిపోయింది. భౌతిక జగత్తులో చాలా రూల్స్ రెగ్యులేషన్స్ నుండి ఈ కామ ప్రవృత్తిని దీన్ని ఆ డిజైర్స్ ఏమున్నది దాన్ని ఫుల్ఫిల్ చేసుకోవచ్చు. అయితే మూలంగా ఇది ఆధ్యాత్మికంగా ఇది పరిశుద్ధంగా ఉంది. భౌతిక జగత్తులో ఎంత ఉంటేనో అది బాండేజ్, అదొక బైండింగ్. అది అంటే భౌతిక జగత్తు ఇది మన నిజమైన ఇది కాదు. సర్వోపాధి వినిర్ముక్తం తత్పరత్వేన నిర్మలం. సో మన ఉపాధిని ఇక్కడ మనకి ఇది దాంట్లో మనము వ్యవహరించుతున్నాం. మన నిజమైన ఉపాధి ఇది యావది కాదు. మన నిజమైన ఉపాధి నేను కృష్ణుడ నిత్య సేవకుడు. ఆ మూల స్వరూపంలో ఒక రూపం ఉంది ప్రతి ఒక్కరికి, ప్రతి జీవికి ఒక కృష్ణుడ సంబంధంలో దాస్యభావము, శాంతభావము, సఖ్యభావము, వాత్సల్య భావం, మాధుర్య భావం. సో వేరే ఏది విధంగా ఉంటుందో సో ఆ విధంగా మనము మన ఉపాధి, మన స్థితి కృష్ణుని మనం సహజంగా సేవ చేస్తాము. ఈ భౌతికమైన ఇది ఈ యొక్క కల్మసాలు లేదు. ఇక్కడ కామ భగవద్గీతలో కృష్ణ చెప్పేది సంజాయతే కామాత్ క్రోధో విజాయతే క్రోధాత్ భవతి సమోహ స్మృతిభ్రంశ స్మృతిభ్రంశాత్ బుద్ధినాశాత్ మనశ్యతి. సో భౌతిక జగత్లో చాలా కంట్రోల్గా మనం మన జీవనం కొనసాగించాలి. సో ఇది భౌతిక జగత్తు, ఇది కామ భావం నుండి జరుగుతూ ఉంది. అయితే ఆధ్యాత్మిక జగత్తు ఈ కామం కాదు, ఇది ప్రేమ అనేది కంప్లీట్లీ ఇది ఒకలాగే అనిపిస్తుంది. అయితే చాలా డిఫరెన్స్ ఉంది, చాలా డిఫరెన్స్. ఏ విధంగా చెప్తారో గోల్డ్, ఒక బంగారు, ఒక ఇనుము, ఐరన్, రెండు కూడా రెండు చూస్తే దాని కొంత పాలిష్ అంతా ఇస్తే ఆల్మోస్ట్ ఒకలాగే కనిపిస్తుందేమో. అయితే ఇనుము ఆమె బంగారం ఒకటేనా? ఎంత తెలియదు నాకు, ఎంత విలువ ఒక బంగారుది. ఓకే, స్టీల్, అట్లీస్ట్ స్టీల్ చెప్పొచ్చు, స్టీలు బంగారం నుండినే అవుతుంది ఆల్మోస్ట్. సో ఎన్నో అది టన్స్, ఒక టన్ ఎంతో ఉంటుంది, ఎన్నో థౌజండ్స్, 75,000 80,000 అలాగ ఉంటుంది. 1000 kg అదంటే ఒక కేజీకి 1 kg మేబీ ఎంత ఉండొచ్చు, ఆ విధంగా ఉంటాయి 75 రూపీస్ సంథింగ్. సో అంతే ఇనుము. అయితే బంగారం ఎంత ఉంది కాస్ట్, ఆమెట్కా ఈ కంపేర్ చేసే అవుతుందా ఇనుముకి బంగారం? సో ఆ విధంగా యాక్చువల్లీ ఒక మనకి చెప్పేది కామం వేరే, ప్రేమం వేరే. సో రాధాకృష్ణ శ్రీకృష్ణ సంబంధం, మాధుర్య భావం, స్వకీయ పరకీయ రస, దాంట్లో పరకీయ రస ఇంకా ఎక్కువగా. ఇది భౌతిక జగత్తులో చాలా ఆనందం ఇస్తుంది.
సో ఎంతోమంది దీన్ని ఈ విధంగా వాళ్ళు కుటుంబము, వాళ్ళ సంబంధాలు అన్ని కూడా వాళ్ళు నాశనం చేసుకుంటారు. అంటే ఎంత అట్రాక్షన్ అది. సో ఇది ఉన్నది భగవంతుడిలో పరకే భావంలో ఇది. అది కంప్లీట్లీ ఇది స్పిరిచువల్, కంప్లీట్లీ పరిశుద్ధంగా ఉండేది. దాని నుండి పైన భగవంతుడిని, శ్రీకృష్ణుడికి ఆనందం ఇచ్చే ఇది ప్రతి ఒక్కటి సంపూర్ణ అస్తిత్వం ఉండేది శ్రీకృష్ణ ఆనందం కోసం. ప్రతి ఒక్కటి శ్రీకృష్ణుడిదే. అహం సర్వస్య ప్రభవో, ప్రతి ఒక్కటి కృష్ణుడి నుండినే వస్తా ఉన్నది. జన్మాద్యసేత. సో ఈ భౌతిక జగతం చూసే కామము మూలము భగవంతుడే. అయితే భగవంతుడు దాంట్లో శుద్ధ ప్రేమ ఉన్నది. మాయా ప్రభావం నుండి అది కామంగా మారుతుంది. లేకుంటే ఇది ఉన్నది ఈ అట్రాక్షన్. మనకు ఒక చిన్న యువకుడు, చిన్న కుమారుడు, కుమార్తె, సో వాళ్ళు ఎంజాయ్ చేసే ప్రొపెన్సిటీ ఉంది. అయితే భౌతిక జగత్ ఇది ఎక్కడి నుండి వస్తా ఉంది? ఇది వస్తుండేది శ్రీకృష్ణుడు, రాధాకృష్ణ. సో మూల అక్కడి నుండినే వస్తా. అయితే రాధాకృష్ణుల అది కంప్లీట్లీ పరిశుద్ధంగా ఉంది. సో మనది భౌతిక జగత్తులో భగవంతుడు అవతరించేది ఒక స్టేజ్ పర్ఫార్మెన్స్ గా ఒక మనం చూపిస్తుండేది. మీరు ఈ భౌతిక దీంట్లో మీరు మగ్నం కారాదు, ఆధ్యాత్మికంగా రండి. ఇదన్నీ ఉన్నది మీకు. మీరు ఇక్కడ భౌతిక ఆనందం ఆశిస్తున్నారు, ఇదన్నీ కూడా ఉంది ఆధ్యాత్మికంలో. సో మీరు దీన్ని చూడండి, దీన్ని మీరు కూడా పార్టిసిపేట్ చేయండి. యాక్చువల్లీ భగవంతుడు రాసలీల జరిగేటప్పుడు చెప్తారు, అంత దేవతలు పైన ఉన్నారు. ఇక్కడ మనకు కనిపిస్తా ఉంది, ఇక్కడ మీరు చూస్తుంటే విమానాల్లో వాళ్ళు దేవతలంతా వచ్చారు, వాళ్ళు చూస్తున్నారు. వాళ్ళు అర్హులు వాళ్ళు చూసేదానికి. వాళ్ళు భక్తులు, గొప్ప భక్తులు, దేవతలు. సో వాళ్ళంతా చూస్తుంటారు. వాళ్ళకి నారద, శివుడు వాళ్ళు జాయిన్ కావాలి అని, దీంట్లో ఈ భగవంతుడు ఈ దివ్య లీలలో వాళ్ళు పార్టిసిపేట్ చేయాలి అని. సో చెప్తారు, శివుడు దానికోసము ఒక గోపి రూపం ధరించి వాళ్ళు వచ్చేది ఆ స్టోరీ ఉన్నది. అది ఆమె తర్వాత కృష్ణుడు ఇవి చేసేటప్పుడు శివుడిది న్యాచురల్ ఇది ఆ నృత్యం, ఆ విధంగా డమరు పెట్టుకొని వాళ్ళు చేసేది. సో కృష్ణుడు ఇది చేసినప్పుడు ఆటోమేటిక్గా డమరు ఆ స్వరూపం వచ్చేస్తుంది అంట. అందరూ ఎక్కడ శివుడు వచ్చేసారు, ఎక్కడి నుంచి వచ్చారు శివుడు ఒక గోపిక రూపంలో వచ్చి రాసలీల వచ్చింది. ఆమె తర్వాత గోపీశ్వర శివ అని వాళ్ళకి కృష్ణుడు అయింది. నో ప్రాబ్లం, నువ్వు వచ్చావు, సో నువ్వు ప్రొటెక్ట్ దీన్ని. శివుడు ఎప్పుడు కూడా ధామాన్ని ధామేశ్వర ప్రొటెక్ట్ చేసేది, ఇది కార్యనిర్వహిస్తారు వాళ్ళు భగవంతుల గొప్ప భక్తులు. శివ వైష్ణవానందతాశం. సో గోపీశ్వర శివ అని వాళ్ళది ఒక ఇది ఉన్నది వాళ్ళది. సో ఎనీవే నారదులు కూడా వచ్చారు అని చెప్తారు. నారదులు కూడా ఒక దీన్ని వాళ్ళు గోపిక రూపంలో వాళ్ళు వచ్చి వాళ్ళు పార్టిసిపేట్ చేస్తారు దీంట్లో. డాన్స్ ఆఫ్ లవ్, సుప్రీం డాన్స్ ఆఫ్ లవ్. సో శివ ప్రభుపాద చెప్తారు, ఈ భౌతిక జగత్తు కాదు, ఆధ్యాత్మిక గగనం ప్రతి ఒక్కటి, మెటీరియల్ అండ్ స్పిరిచువల్ వరల్డ్ బోత్, ఇది ఈ విధంగా అస్తిత్వంలో ఉన్నది. అంటే ఇది ఉన్నది ఎలా? రాధా అండ్ కృష్ణ డాన్సింగ్. మూలంగా శ్రీకృష్ణుడు సంపూర్ణ ఆనందంలో శ్రీమతి రాధామ్మాయితో వాళ్ళు ఆనందిస్తున్నారు. సో దాని నుండి అది నిలిచిపోతే, ఆ రాధాకృష్ణ డాన్స్ నిలిచిపోతే ఎవ్రీథింగ్ విల్ ఫినిష్డ్. డాన్స్ స్టాప్ కాదు అది. అయితే చెప్పేదానికి దట్ ఈస్ ద సెంటర్, అదే మూలం. శ్రీకృష్ణుడు సంతృప్తి, శ్రీకృష్ణుడు అస్తిత్వం, శ్రీమతి రాధాకృష్ణ, దాని చుట్టూ ప్రతి ఒక్కటి జరుగుతాం. అది స్పిరిచువల్ వరల్డ్ అంటే కృష్ణుడు మధ్య, శ్రీ రాధాకృష్ణ మధ్య. భౌతిక జగత్లో మనం అది కాదు, మేమే ఒకటి మధ్యలో ఉన్నట్లు మేము ట్రై చేస్తాం. అందరూ మన చుట్టూ తిరగాలి, నా ఇంద్రియ సుఖాన్ని వాళ్ళు పూరించాలి. ప్రతి ఒక్కరూ అంతే భోగించే ఇది ప్రవృత్తి మాకు. నేను భోక్త లేదు, నేను భోక్త కాదు, కృష్ణుడు భోక్త. భోక్తారం యజ్ఞ తపస్సాం సర్వలోకమహేశ్వరం. భగవంతుడు సెంటర్. ప్రతి ఒక్కరు రాసలీల అంటే ప్రతి ఒక్కరు కృష్ణుడు ఆనందంలో పార్టిసిపేట్ చేస్తున్నారు. ప్రతి ఒక్కరు ఒక్కొక్క కృష్ణుడికి ఏ విధంగా రాధాకృష్ణుని సేవించేది చూస్తున్నారు. అయితే మనం ఇప్పుడు అది కాదు. భౌతిక జగత్లో మన స్వరూపము హరి హరి బిఫలే జనమే గోణాయన, రాధాకృష్ణ నా భజియా జాని. భౌతిక మనుజ దేహం దొరికింది, మనుష్య జన్మం దొరికింది నాకు. అయితే నేను హరి కృష్ణుడిని నేను బిఫలే, నేను పొందేదానికి నేను యత్నించలేను. హరి బిఫలే జనమే గోణాయన, నేను ఇది దుర్వినియోగంగా వేస్ట్ చేస్తున్నాను నా జీవనం. హరి బిఫలే జనమే గుణాయన, నా జన్మమే అలాగే వెళ్తుంది, రోజు అట్లే వెళ్ళిపోతా ఉంది. ఇన్ని సంవత్సరాలు ఇదే జన్మలే అయిపోయింది. మనుష్య జన్మ దొరికితేనే ఇదే విధంగా నేను వ్యవహరిస్తున్నా. హరి బిఫలే జనమే గుణాయను, రాధాకృష్ణ నా భజియ, రాధాకృష్ణ నేను భజించాలి, వాళ్ళని సేవించాలి. ఇది నా మనుష్య జన్మము ఉద్దేశం. నాకు దొరికింది అవకాశం, ఈ భాగ్యం నాకు. రాధాకృష్ణ బాజియ జానియా శూన్య బిషాకాయన్. తర్వాత శ్రీకృష్ణుడు చెప్పేది, తెలిసిని నేను ఒక విషంని
త్రాగుతున్నాను. సో విషంని ఎవరు తెలిసి త్రాగరు. సో దాన్ని తీసుకుంటే ఇమీడియట్లీ డెత్, మరణం. అయితే చెప్పేది మనం మనం మనుష్య జన్మంలో మనం రాధాకృష్ణ సేవ చేయలేదు అంటే వాళ్ళ ఇది హరే కృష్ణ అంత. హరే కృష్ణ అంటే యాక్చువల్లీ రాధాకృష్ణ, హర అంటే కృష్ణుడి శక్తి, రాధారాణి. వాళ్ళని మనము ప్రార్థిస్తుండేది, ఓ కృష్ణ, ఓ శ్రీమతి రాధారాణి, ఓ రాధామాయి, నన్ను దయచేసి మీ కృష్ణుల సేవల మన్ని అవకాశం ఇవ్వండి ప్రార్థన. సో మనం చేయలేదు అంటే మనము ఈ మానవ జన్మంలో మనం విషం తీసుకొని ఎక్కడ వెళ్తాము తెలియదు. 84 లక్షల జీవరాశులు ఉన్నాయి. ఎంతో సంవత్సరాలు భౌతిక జగత్లో మరలా మన స్థితి. ఎనీవే, సో ఈ రాధారాణి, ఈ దివ్యమూర్తి మనము బృందావన మందిరంలో చూడవచ్చు. శిల ప్రభుపాదులు స్థాపించింది మన కృష్ణ బలరాం మందిరంలో శ్రీమతి రాధారాణి మూర్తి, రాధా శ్యామసుందర్ భగవంతుడ పేరు. ఎస్, పెద్ద ప్రెజెంటేషన్ చూస్తాను, ఎంత అయితే నేను ఫాస్ట్గా ఫినిష్ చేస్తాను. తర్వాత ఈవినింగ్ మన మోహన్ రావు ప్రభుజీ దాన్ని ఎక్స్ప్లెయిన్ చేస్తారు, ఫినిష్ చేయొచ్చు. సో ఇక్కడ చూపిస్తుండేది ఎవరు చెప్పొచ్చు ఇదేమి లీలా అని? ఎవరైనా భక్తులు? అందరూ మ్యూట్లో ఉన్నారా లేదా అన్మ్యూట్ చేసుకోవచ్చు మీరు? ఈ చిత్రం ఇది కనిపిస్తుంది అనుకుంటాను, పెద్దగా చేస్తే బెటర్ గా ఉంటుందని నేను పెద్ద యాక్చువల్లీ నేను ఇచ్చేయాలండి ప్రెజెంటేషన్. ఏదో హారం పట్టుకుని ఉన్నారు. నేను అలాగే అనుకుంటుంటే అయితే ఇక్కడ చూస్తుంటే ఇది వేరేది అనుకుంటాను. ఇప్పుడు నాకు ఇది వేరేగా అనిపించింది. ఎవరు గెస్ట్ చేయొచ్చు? ఏ ఇన్స్టెన్స్ ఇది? గోపికలు ఉన్నారు, కృష్ణుడే అనుకుంటాను ప్రభు. ఎస్, గోపికలు ఉన్నారు. ఎస్ ప్రభుజీ, భాస్కర్ కరెక్ట్. చుట్టూ గోపికలు ఉన్నారు. ఇక్కడ రాధారాణి ఉన్నారు. ఇక్కడ రాధారాణిలో చుట్టూ గోపికలు ఉన్నారు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. సరళదేవి మాతాజీ చెప్పండి. విరహమా ప్రభుజీ, ఆ రాసలీల తర్వాత కృష్ణుడు మాయమైపోతారు కదా, అది కాదు అనుకుంటాను, ఇది ఇంకొక లీల మాతాజీ. అంటే మధుర వెళ్ళిపోతారు కదా, అది కూడా ఉన్నది, అది గొప్ప లీల. అయితే ఇది ఎస్ ఎస్ ఇప్పుడు కొంచెం చెప్తున్నారు. మధుర వెళ్ళిపోయిన తర్వాత విరహం ఉద్ధవుల వారు వస్తారు కదా. యాక్చువల్లీ వీళ్ళు ఉద్ధవుడు, ఉద్ధవుల ప్రభుజీ. హరే కృష్ణ. కరెక్ట్, మీరు చెప్పింది మాతాజీ. సో నేను ఈ రోజే నేను అబ్జర్వ్ చేస్తుండే, నేను ఇంతగా ఎలా అంటే వాళ్ళు పత్రం పెట్టుకున్నారు. పత్రం పెట్టుకున్న ఎవరు? ఉద్ధవుడే కదా. కృష్ణుడి నుండి వాళ్ళు దూతుడుగా వచ్చినప్పుడు వాళ్ళ మెసేజ్ చదువుతున్నారు అంత గోపికలకి. సో ప్రభుజీ చెప్పినట్లు వీళ్ళంతా గోపికలు ఆ సందేశం వింటున్నారు, రాధారాణి కూడా వింటున్నారు. యాక్చువల్లీ ఉద్ధవుడు వచ్చినప్పుడే వీళ్ళు చూస్తారు ఎవరు అంటే ఫస్ట్ గా ఉద్ధవుడు ఆల్మోస్ట్ కృష్ణుడి తరనే కనిపిస్తారు. అంటే కజిన్ ఉద్ధవులు కృష్ణుల వారి లాగే ఉంటారు. బ్రహ్మకు లోనైతారు, కృష్ణుడే వచ్చారు అని బ్రహ్మకు. ఎస్ ఎస్, ఫస్ట్ గా వాళ్ళకి ఇది. ఆ తర్వాత తెలిసింది ఉద్ధవుడు అని. ఆమెట్క ఉద్ధవుడు నంద మహారాజు, యశోదామాయి వాళ్ళకంతా వాళ్ళకి గౌరవం ఇచ్చి వాళ్ళకి కొంత ఇచ్చేసి వాళ్ళకి సాంత్వతం చేసే వాళ్ళకి. తర్వాత గోపికలకి మెసేజ్. సో మెసేజ్ యాక్చువల్ చెప్తారు శ్రీకృష్ణుడు శ్రీకృష్ణుడే స్వయంగా ఆ మెసేజ్, అది పత్రం, ఆ లెటర్ రాసింది. అయితే కృష్ణుడికి రాసేటప్పుడు చేతిలో షేక్ అవుతా ఉన్నాడు భగవంతుడికి. గోపికలు శ్రీమతి రాధారాణి వాళ్ళ గురించి ఆలోచించుతా కృష్ణుడు రచించిన లెటర్ కృష్ణుడికి చేతులు రాసేకి అవుతాలే, ఈ కెనాట్ రైట్ అంటే అంత భగవంతుడికి కూడా ఎమోషన్స్, ఫీలింగ్స్, భావం గోపికల గురించి. సో ఆ పత్రం అది వినేటప్పుడు వీళ్ళు చెప్తున్నారు ఉద్ధవుడు, శ్రీమతి రాధారాణి కృష్ణుడిని ఒక్క సెకండ్ కూడా మేము వాళ్ళు విస్మరించి కాదు. ఇది విరహ భావంలో ఇంకా ఎక్కువగా చెప్తారు. వాళ్ళు ఒక భ్రమర యాక్చువల్లీ వచ్చింది ఇక్కడ దూతుడు ఉద్ధవ. సో ఉద్ధవ కృష్ణుడితో సందేశం తీసుకొని వచ్చింది. అయితే వాళ్ళు ఇక్కడ ఎక్కడో ఉండాలి. ఇక్కడ భ్రమర నాకు కనిపిస్తాడు. భ్రమర అంటే బి, ఫ్లవర్ మీద ఉంది. ఫ్లవర్ మీద ఇక్కడ రైట్ సైడ్ ఉంది. ఫ్లవర్ మీద
పైన పైన ఉన్నది. ఎస్ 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 ఫస్ట్ ఫ్లవర్ మీదే ఉంది ఫస్ట్ ప్రభుజీ. ఫ్లవర్ హరే మీదే ఉంది. కృష్ణ. ఎస్ మాతాజీ, ఎస్ ఫస్ట్ ఫ్లవర్ మీదే ఉంది. సో యాక్చువల్లీ భ్రమర లీల, ఈ భ్రమర లీల ఇది చెప్పేది శ్రీమతి రాధారాణి ఈ భ్రమరుడు ఈమె ఒక దూతుడు కొని, ఒక కృష్ణుడు దూతుడు, ఇలా ఉద్ధవుడు వచ్చారు అట్లా వచ్చారు అనుకొని వాళ్ళతో మాట్లాడతారు. ఓ మీ కృష్ణుడు ఇంత ఒక ఏమి కఠోర వ్యక్తి, చాలా హార్డ్ హార్టెడ్. చూడండి మనము మన సర్వస్వము కృష్ణుడికి మేము సమర్పించాము, మన కుటుంబము అందరినీ విడిచి మనము కృష్ణుడు కోసం మనము ఇంత చేశాము, ఇంత మన గోపికలు మనము అంతా. ఇప్పుడు కృష్ణుడు ఎంత కఠోరంగా వివరిస్తున్నాడంటే మన విడిచేసి మథురా నగరంలో అంతా అక్కడ ఎంతో అందమైన స్త్రీల మధ్య కృష్ణుడు ఉన్నారు, ఆమె కాత రాజకుమారుడుగా కృష్ణుడు ఉన్నారు, మన్ని మర్చిపోయారు. సో కృష్ణుడు ఈ విధంగా కృష్ణుని దూషించేది, కృష్ణుని నిందిస్తున్నారు వాడు. సో ఆ భ్రమరుడు ఉన్నప్పుడు సో ఈ విధంగా కృష్ణుడి గురించి వాళ్ళు తీవ్రంగా ఖండించే ఇది చేస్తుంటారు. తర్వాత ఒక క్షణంలో ఆ భ్రమరుడు వెళ్ళిపోతారు, కనిపించి అప్పుడు శ్రీమతి రాణి త్వరనే సంపూర్ణ ఇది, ఓ కృష్ణుడు ఆ దూతుడిని పంపాడు, అయితే నేను ఎంత ఒక ఏమి దౌర్భాగ్య ఇది అంటే నేను కృష్ణుడు దాన్ని గుర్తించకపోయాను నేను. సో దానికోసం మరలి వెళ్ళిపోయారేమో వాళ్ళు. ఆ విధంగా మరల కృష్ణుడి గురించి యాక్చువల్లీ కాన్వర్సేషన్స్ అంతా ఉన్నది. నేను అగైన్ ఐ హావ్ టు రీడ్ టు రిఫ్రెష్. మీరు చదవండి అది ఇది. సో అంటే వాళ్ళ ఫీలింగ్స్ కృష్ణుడి పైన మరలా కృష్ణుడు ఇంత దయామయ్యి, సో నేను మనకు పంపింది దూతుడిని ఈ విధంగా, కానీ మరలా కృష్ణుడు దూతుడు రావాలి అనే విధంగా నేను మాట్లాడేవాడి. అంటే వాళ్ళు సంపూర్ణ ఉద్ధవుడు చూస్తారు శ్రీమతి రాధారాణి సెకండ్ టు సెకండ్ కృష్ణుడు ఒక థాట్లోనే ఉన్నారు వాళ్ళు. ఇంకా ఇంత యాక్చువల్లీ ఉద్ధవుడు భగవంతుడిని సేవ చేసేది ఒక ఐశ్వర్య భావం, మేమేమి వింటున్నామో చాలా ఒక దాస్య భావ దీంట్లో వాళ్ళు చాలా గౌరవంతో కృష్ణుని సేవించేది. అయితే ఇంకా ఎక్కువగా ఈ గోపికలు ఈ బృందావన వాసులు చేసేది రాగానుగ భక్తి, స్పాంటేనియస్ అటాచ్మెంట్. యావది నార్మల్ మన రూల్స్ రెగ్యులేషన్స్ ఇది లేక అంత అట్రాక్షన్ గా కృష్ణుడికి సంతృప్తి వస్తుంది. యాక్చువల్లీ ముందు మీరు ఈ ప్రెజెంటేషన్ లో చూస్తారు, మేబీ ఈవినింగ్ అది వినొచ్చది స్టేట్మెంట్స్ చైతన్య చరిత్ర ఎక్స్ప్లెనేషన్స్ ఉన్నది. ఎట్లా కృష్ణుడు చెప్పేది వేద స్థుతిలో నాకు చాలా ప్రార్థనలు ఉంది, వేదాల్లో, వేద జ్ఞానంలో, వేద శాస్త్రంలో గొప్ప భక్తులు రచించింది అంత, అది నాకు సంతృప్తి చెందదు. నాకు ఈ గోపికలో నాకు వాళ్ళు చెస్టైజ్ చేసినప్పుడు, నాకు ఒక తిట్టినప్పుడు ఈ విధంగా నాకు ఇంకా ఎక్కువ ఆనందం వస్తుంది అని కృష్ణుడు చెప్తారు. సో ఇది చాలా అడ్వాన్స్డ్ స్టేజ్ లో ఇది ఉండే డివోటీస్ వ్యవహారాలు. ఇది గోపికలు కావచ్చు, దాంట్లో కూడా శ్రేష్ఠ గోపిక అయిన శ్రీమతి రాధారాణి కావచ్చు. సో ఉద్ధవుడు షాక్ అవుతుంది, ఓ నేను అనుకున్నాను నేనే ఒక గొప్ప భక్తుడు, నేను భక్తి భగవంతుడు ఈ సేవ చేస్తున్నాను అని. అయితే ఈ గోపికలు ఇంత గొప్ప భక్తులు, వాళ్ళు కృష్ణుని విస్మరించేకి కాదు. యాక్చువల్లీ రాధారాణి ఎప్పుడు చెప్తారు, వాళ్ళు కృష్ణుని మర్చిపోవాలి, నేను చాలు నాకు ఇంత ఈ వ్యక్తి నేను కోసం నేను స్మరించి నేను జీవనం గడిపాను, ఇప్పుడైనా మర్చిపోతాను నేను, అయితే మర్చే కాదని. గోపికలు కావచ్చు, రాధారాణి కావచ్చు, కృష్ణుని విస్మరించేకి ఒక సెకండ్కి కాదు. మనము కృష్ణుని స్మరించాలి అని యత్నం చేస్తున్నాం. మనం జపం చేస్తున్నది, సేవ చేస్తున్నది ఎలా కృష్ణుని రిమెంబర్ చేయాలి. అయితే గోపికలో కృష్ణుని ఎలా మర్చిపోవాలి అని వాళ్ళు ట్రై చేస్తాను కాదు. సో ఆ విధంగా వాళ్ళ అస్తిత్వం, వాడు గోపికలు ఏమీ కాదు, రాధారాణి విస్తరణాలు అంతే. వాడు లక్ష్మి రాధారాణి అంటే ఆది లక్ష్మి. సో వాళ్ళ విస్తరణ అదంతా మీరు చూస్తారు. ముందు ఆ ప్రెజెంటేషన్ ఈవినింగ్ లో కంప్లీట్ చేయొచ్చు ప్రభుజీ గారు, మోహన్ రావు ప్రభుజీ గారు. అప్పుడు మీరు దాన్ని చూడండి, ఆ చైతన్య చరిత్ర ఉంటుంది అంటే కొటేషన్ ఎక్స్ప్లెనేషన్స్ అంతా ఉన్నాయి. సో ఈ లీల నేను ఇక్కడ ఎక్స్ప్లెయిన్ కొంత ఎక్స్ప్లెయిన్ చేసే ప్రయత్నించి నేను క్లోజ్ చేస్తాను. సో ఈ లీలలో ఉద్ధవుడు దీని తర్వాత చూసింది భ్రమర లీల. యాక్చువల్లీ ఈ లీల భాగవతంలో మనకి రాసలీల అధ్యాయం కాదు, తర్వాత మథురా వెళ్ళి తర్వాత తిరిగి ఉద్ధవుడితో కృష్ణుడు ఆ సందేశం పంపింది, దాంట్లో ఎక్స్ప్లెనేషన్ ఉంది. అప్పుడు ఇక్కడ వివరించేందే పదము ముఖ్య గోపి. రాధారాణి పేరు వాడు చెప్పలే, వీళ్ళు ఎవరు శుకముని, అలాంటి శుకముని భాగవతంని చెప్తుండేవాళ్ళు. వాళ్ళు శుకదేవ్ గోస్వామి అంటే శ్రీమతి రాధారాణి వాళ్ళ ప్యారెట్. సో దీనిగా వాళ్ళ పేరు తీసుకురాలి, తన మాస్టర్
సో మన వీళ్ళు ఎవరు మన ఒక సేవకులు ఉంటే వాళ్ళ పేరు చెప్పే కాదు మనం. సో ఈ విధంగా శుకముని రాధా అని పేరు చెప్పక ముఖ్య గోపి అని వాళ్ళు చెప్పారు. లేకుంటే ఆరాధన, ఆ ముఖ్య గోపి చేస్తుండే ఆరాధనము ఎవరు కూడా సమం లేదు ఆ ఆరాధనానికి. అన్ని ఆరాధనలో చేసేది వ్యక్తి శ్రీమతి రాధారాణి చేసేది ముఖ్య గోపి, అంత విధంగాని వాళ్ళు చెప్పారు. ఈ భ్రమర లీల, ఇదే లీల, ఇది భగవంతుడి ఈ లీల ఇంకొక పురాణాల్లో కూడా ఉన్నది. ఎగ్జాక్ట్గా పద్మ పురాణం ఏమో ఉండాలి, మోస్ట్లీ పద్మ పురాణం. సో వేరే మనం భాగవతం ఏమి చదివేది, వేరే పురాణాలు మనకి జ్ఞానంలే. సో అది అక్కడ ఆ పురాణాల్లో ఈ భ్రమర లీల ఏం జరిగింది, ఈ ఉద్ధవుడు సందేశం తెచ్చినప్పుడు ఆ లీలలో ఆ ముఖ్య గోపి పేరు రాధారాణి అన్నారు. అంటే కొన్ని సంప్రదాయాల్లో, కొన్ని అండర్స్టాండింగ్ లో వాళ్ళు రాధారాణి లేదు కదా భాగవతంలో, పదమే లేదు అని చెప్తారు. లేదు, రాధారాణి, శ్రీమతి రాధారాణి కృష్ణుడ ఆహ్లాదిని శక్తి, రాధాకృష్ణ ప్రణయ వికృతి ఆహ్లాదిని శక్తి అస్మా ఏకాత్మానావపి దేహభేదో గతౌతో శ్రీ చైతన్యం ప్రకటం అద్దున చైక్యం ఆప్తం. సో చెప్తారు రాధారాణి అంటే కృష్ణుడ శక్తియే, కృష్ణుడు ఆనందించే శక్తి. కృష్ణుడు ఆత్మారామ అని చెప్తారు. ఆత్మారాముడు మనకు ఆనందం కావాలంటే ఇంకొక వ్యక్తి కావాలి, భౌతికంగా కావచ్చు, ఇంకొకటి ఆధ్యాత్మికంగా శ్రీకృష్ణుడు కావాలి. అయితే కృష్ణుడు లేదు, కృష్ణుడికి ఎవరు అవసరం లేదు. స్వరాట్, కంప్లీట్లీ ఇండిపెండెంట్, స్వతంత్రుడు కృష్ణుడు ఆనందాన్ని పొందేది కూడా తనలో ఆనందం ఉంది కృష్ణుడికి. ఆనందించే శక్తినే రాధారాణి, ఆ స్వరూపమే రాధారాణి, అల్లాదిని శక్తి అస్మాత్ రాధాకృష్ణ ప్రణయ వికృతి అల్లాదిని శక్తి అస్మాత్. సో ఏకాత్మను వాళ్ళు ఒక్కటే అవుతానో వాళ్ళు నిత్యంగా వాళ్ళు రెండుగా ఉన్నారు. కృష్ణ ఆనందించే శక్తి రాధారాణి, ఏకాత్మానోపి దేహభేదవు గతవుతో రెండుగా వాళ్ళు అస్తిత్వం ఉన్నది. ఇన్ఫాక్ట్ యోగమాయ ఇది శ్రీమతి రాధామాయి. సో వాళ్ళ ప్రభావంలో మనం భక్తి చేసే అవుతుంది కృష్ణానికి. మహాత్మానస్తు మాం పార్థ మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రిత భజంతి అనన్య మనస్సు జ్ఞాత్వా భూతాది అవ్యయం. సో ఇది యోగమాయ, ఇది దైవీ ప్రకృతి అంటే శ్రీమతి రాధారాణి స్వరూపం. సో వాళ్ళ మన తల్లి శ్రీమతి రాధారాణి, వాళ్ళ దీంట్లో మనం కృష్ణుడ భక్తి చేసేకవుతుంది, వాళ్ళ సేవ చేసేకవుతుంది, వాళ్ళకి ఆరాధించేకవుతుంది. ఆ ఆశ్రయంలో ఉన్నప్పుడు మన మూల స్వరూపం శ్రీమతి రాధారాణి వల్ల ఆశ్రయంలో ఉన్నప్పుడు. లేకున్నప్పుడు మనము మహామాయ దీంట్లో మనము మన అస్తిత్వం. ఓకే, సో తర్వాత ఇది ఉద్ధవుడు ఇదంతా అయినాక తర్వాత అంతిమన వాళ్ళు గోపికల వాళ్ళ భావం చూసి, వాళ్ళ హైయెస్ట్ వాళ్ళ భక్తి చూసి, కార్యకలాపాలు చూసి వాళ్ళు ప్రార్థించిందంట, నాకు ఈ బృందావన ధామంలో ఒక చిన్న గడ్డిగా, జస్ట్ గ్రాస్ లేకుంటే ఒకటి నాకు డస్ట్, ఒక ధూళిగా నేను ఇక్కడ జన్మించాలి. ఈవెన్ బ్రహ్ముడు కూడా ఆ విధంగా బ్రహ్మ విమోహన లీల అయినాక బ్రహ్ముడు కృష్ణుడికి ప్రార్థించింది. ఉద్ధవుడు కూడా అదే విధంగా ప్రార్థించింది. ఇప్పుడు కూడా మనం వెళ్తే బృందావనంలో చెప్తారు, ఒక స్థలము అక్కడ బృందావనంలో ఉద్ధవుడు ఉన్నారు, ఒక దీంట్లో గడ్డి రూపంలో ఉన్నారు వాళ్ళు. అంటే వాళ్ళ కోరిక, ఇంత గొప్ప భక్తులు ఇక్కడ నివసిస్తున్నారు ఈ బృందావన ధామంలో. నంద మహారాజు, యశోదమ్మాయి, గోప బాలులు, ప్రతి ఒక్కరు గోపికలు. సో వీళ్ళందరూ కూడా ఇక్కడ చలించేటప్పుడు, వాళ్ళు ఒక స్థానం నుంచి ఇంకో స్థానంకి వెళ్ళేటప్పుడు వాళ్ళ పాదపాదంలో ఉండే ధూళి నా పైన రావాలి, దాని నుండి నాకు ఒక భాగ్యము నాకు లేదు నాకు అని వాళ్ళు ఎప్పుడు కూడా ఆశించుతుంటారు. ఉద్ధవుడు, బ్రహ్మ అంటే గొప్ప గొప్ప భక్తులు దీన్ని ఆశిస్తారు. ఓకే, ధన్యవాదాలు భక్తులకి. సో ఈరోజు మోస్ట్ టైం కూడా 9, నేను కొంచెం లేట్గా జాయిన్ అయ్యాను. నేను ఇప్పుడు లేటే, ఆల్వేస్ లేట్. బట్ హరే కృష్ణ ప్రభుజీ, ఎలా ఉన్నారు ప్రభుజీ? హరే కృష్ణ మాతాజీ, మీరు ఎలా ఉన్నారు మాతాజీ? బాగున్నాను ప్రభుజీ. నిన్ననే వచ్చాను ప్రభుజీ, శ్రీరంగం మధురై చూసి